안녕하세요. 오늘도 고생 많으셨어요. 이제는 마음을 천천히 내려놓고 조용하고 부드러운 꿈의 세계로 떠나볼 시간이에요. 이 시간 동안 당신의 숨결에 맞춰 천천히 흐르는 이야기들이 따뜻하게 감싸줄 거예요. 소중한 당신이 편안히 잠들 수 있도록 준비했어요. 그럼 이제 잔잔한 이야기 속으로 함께 떠나볼까요? 1편 고요한 산의 달토끼. 옛날 옛적 구름보다도 높은 산 꼭대기에 조용히 살아가는 달토끼가 있었어요. 달토끼는 아주 작고 하얀 몸을 가지고 있었고 늘 고요한 밤하늘을 바라보며 살았지요. 그 토끼가 하는 일은 다 달빛을 모으는 것이었어요. 달이 가장 밝게 뜨는 밤이면 달토끼는 작은 종을 달고 천천히 산길을 걸었어요. 종소리는 말말하고 울리며 바람을 타고 숲속 깊이 퍼져나갔지요. 이 종소리에 산짐승들은 하나둘 눈을 감았고 나무들도 조용히 숨을 고르기 시작했어요. 그렇게 산 전체가 잠들 때쯤이면 달토끼는 조심스럽게 달빛을 모으기 시작했답니다. 그 달빛은 투명한 항아리 속에 차곡차곡 쌓였어요. 마치 따뜻한 우유처럼 부드럽고 은빛 안개처럼 가벼운 빛이었지요. 이 달빛은 그냥 빛이 아니었어요. 잠 못 드는 마음을 부드럽게 감싸주는 꿈의 씨앗이었어요. 달토끼는 그 항아리를 들고 조심조심 산 아래로 내려가곤 했지요. 그리고는 작고 피곤한 동물들의 머리맡에 놓아주었어요. 오늘도 잘 자요. 고운 꿈 꾸기를. 달토끼는 그렇게 밤마다 조용히 달빛을 나눴답니다. 어느 날 밤하늘에 구름이 잔뜩 끼어 달빛이 흐려졌어요. 달토끼는 종소리를 울리며 말했지요. 오늘은 달빛을 담기 어렵겠는걸. 그때 산바람이 살짝 지나가며 속삭였어요. 걱정 말아요. 내가 구름을 밀어줄게요. 그리고 풀잎들이 살랑이며 말했어요. 우리도 돕고 싶어요. 이슬로 구름을 적셔서 가볍게 만들게요. 별빛조차 수줍게 반짝이며 말했지요. 내 빛도 조금 보태드릴게요. 모두의 도움으로 구름은 천천히 걷히고 밤하늘은 다시금 은은한 달빛으로 채워졌어요. 달토끼는 고마운 마음으로 천천히 달빛을 담았고 그날 밤 아이들과 동물들에겐 유난히 포근한 꿈이 찾아왔답니다. 달토끼는 별빛을 보며 말했어요. 작은 빛들이 모이면 어둠도 따뜻하게 느껴지는구나. 그리고 종소리를 조용히 울리며 마지막으로 속삭였지요. 잘 자요, 모두. 오늘도 고운 꿈 꾸기를. 2편 별을 그리는 고양이. 작은 마을의 지붕 위에 작은 회색 고양이 한 마리가 살고 있었어요. 이 고양이는 낮엔 조용히 잠들고 밤이면 슬그머니 깨어나 하늘을 올려다보았죠. 하지만 어느 날부터 밤하늘엔 별이 하나도 보이지 않았어요. 하늘은 먹구름처럼 어둡고 별빛은 사라진 듯 했죠. 고양이는 그 하늘을 보며 혼잣말을 했어요. 이렇게 어두우면 다들 무서워서 잠들지 못하겠는걸. 고양이는 생각했어요. 누가 별을 다시 그려준다면 얼마나 좋을까. 그 순간 고양이의 꼬리가 반짝였어요. 마치 별 조각이 묻은 듯 꼬리 끝이 살짝 빛나기 시작했죠. 고양이는 조심스럽게 하늘을 향해 꼬리를 그었어요. 그 자리에 작은 별 하나가 반짝였어요. 정말 생겼다. 고양이는 기뻐서 또 그었어요. 슥슥 2개, 3개 별이 하나둘 생겨났죠. 고양이는 매일 밤 지붕 위에 올라 별을 그리기 시작했어요. 마치 하늘이 거대한 스케치북이 된 것처럼
고양이는 꼬리끝을 이용해 별자리를 만들고 반짝이는 꼬리로 은하수를 잇기도 했어요. 밤하늘은 점점 밝아졌고 별빛을 잃어 슬퍼하던 사람들도 다시 고개를 들었어요. 별이 돌아왔어. 얼마 만에 보는 별이람. 마을 사람들은 기뻐했어요. 하지만 아무도 그게 작은 고양이의 선물이란 걸 몰랐죠. 고양이는 자신이 그린 별들을 바라보며 미소 지었어요. 이제 다들 무섭지 않겠지. 그리고 별빛 아래 고양이는 조용히 몸을 웅크리고 말했어요. 오늘도 잘 자요. 내일도 반짝이는 밤이 기다릴 거예요. 그렇게 고양이는 별을 그리고 사람들은 별을 보며 꿈을 꿨답니다. 3편 조용한 호숫가의 나무 요정. 깊은 숲속 아무도 찾지 않는 고요한 호숫가에 오래된 느티나무가 한 그루 서 있었어요. 그 나무 안에는 아주 오랜 세월 동안 잠들어 있던 나무 요정이 살고 있었답니다. 요정은 눈에 잘 띄지 않지만 밤이 되면 호숫가를 살살 떠다니며 조용히 움직였어요. 그가 하는 일은 단 하나. 잠 못 드는 이들의 마음을 어루만지는 일이었지요. 어느 날 밤, 작은 발소리가 호숫가에 들렸어요. 그 소리를 따라 요정이 조용히 다가가 보니 한 아이가 울고 있었어요. 왜 이렇게 슬퍼하고 있니? 요정은 조용한 목소리로 물었어요. 아이는 고개를 저으며 말했죠. 그냥 아무도 내 얘기를 들어주지 않아서요. 어디에도 내 자리가 없는 것 같아요. 요정은 미소 지으며 말했어요. 그럼 지금부터는 숲이 너의 이야기를 들어줄 거야. 요정은 작은 나뭇잎을 떼어 부드럽게 물 위에 띄웠어요. 그러자 나뭇잎은 저절로 움직이며 자장가처럼 잔잔한 소리를 냈답니다. 찰랑찰랑. 바람은 나뭇잎을 흔들어 멜로디를 만들고 물결은 그 멜로디를 따라 조용히 흔들렸지요. 풀벌레들은 그 자장가에 맞춰 노래하듯 울었고 숲 전체가 아이를 위해 숨을 골랐어요. 아이는 그 소리를 들으며 말했어요. 이 소리 꼭 누가 나를 안아주는 것 같아요. 요정은 부드럽게 웃었어요. 그건 바로 이 숲의 마음이야. 시간이 흐르고 아이의 눈꺼풀은 점점 무거워졌어요. 숨결은 천천히 느려졌고 마침내 조용한 호숫가에서 고요한 잠에 들었답니다. 요정은 아이 곁을 지키며 마지막으로 속삭였어요. 잘 자렴. 숲은 언제나 내 편이란다. 그리고 달빛이 호수 위에 길게 내려앉았어요. 그 밤 호숫가에선 누구 하나 울지 않았답니다. 4편 바람을 타고 온 편지. 언덕 너머 작은 마을에 한 소년이 살고 있었어요. 소년은 말이 적고 조용히 책 읽기를 좋아했지만 사실은 누군가와 마음을 나누고 싶다는 바람을 늘 품고 있었죠. 그 바람은 점점 커졌고 어느 날 소년은 편지를 한 장 써내려갔어요. 누구든 좋아요. 제가 어떤 사람인진 몰라도 제 이야기를 들어줄 누군가가 있다면 참 좋겠어요. 소년은 그 편지를 작은 병에 넣어 언덕 위에서 바람에 살며시 날려보냈어요. 며칠이 흘렀어요. 비가 오고 해가 뜨고 별이 지고 소년은 매일 창밖을 보며 기다렸어요. 혹시 아무도 읽지 못했을까? 그러던 어느 날 밤 바람이 조용히 창문을 두드렸어요. 살짝 열린 창 틈으로 하얀 편지 한 장이 날아들었죠. 소년은 놀란 눈으로 그 편지를 펼쳤어요. 나도 너처럼 혼자였단다. 세상에 내 마음을 꺼내는 일이 얼마나 어려운지 알아. 하지만 그 용기 참 아름다워. 소년의 눈엔 눈물이 고였지만 그건 슬픔이 아닌 따뜻함의 눈물이었어요. 그날 이후
소녀는 바람이 부는 날이면 작은 편지를 하나씩 적었어요. 그리고 또 다른 누군가를 향해 보냈죠. 오늘은 이런 생각을 했어요. 혹시 오늘도 당신은 잘 지내고 있나요? 가끔은 아무 이유 없이 외롭지만 그럴 때마다 하늘을 봐요. 소년의 편지는 세상 어딘가로 날아가 잠 못 드는 마음들을 토닥였어요. 그리고 가끔은 또 다른 편지가 소년에게 돌아오곤 했답니다. 편지는 작고 가벼운 종이 조각이지만 그 안엔 따뜻한 마음 하나가 담겨 있었지요. 그리고 바람은 그 마음이 상처 입지 않도록 조심조심 품에 안고 멀리 실어 날랐어요. 소녀는 말했어요. 이제는 혼자가 아니야. 세상 어딘가에서 누군가 내 이야기를 들었으니까. 그리고 잠들기 전 창문을 살며시 열어놓고 속삭였어요. 오늘도 잘 자요. 어딘가의 친구. 그 말은 바람을 타고 멀리 날아가 또 다른 외로운 마음의 귓가에 조용히 닿았답니다. 5편. 시간을 잃어버린 시계탑. 언덕 위 작은 마을엔 오래되고 낡은 시계탑 하나가 서 있었어요. 몇 세대가 지나도록 그 시계는 한 번도 멈춘 적이 없었죠. 똑딱 똑딱 그 일정한 소리는 마을 사람들에게 하루의 시작과 끝을 알려주는 심장 소리 같았어요. 그런데 어느 날 시계탑이 멈춰버렸어요. 몇 시지? 왜 시계가 안 움직여? 사람들은 당황했어요. 아침밥 시간인지, 장을 보러 갈 시간인지, 아이들 학교 시간인지조차 알 수 없었거든요. 그래서 모두 잠시 걸음을 멈췄어요. 그리고 그 순간 사람들은 오랜만에 하늘을 올려다 보았어요. 하늘엔 흰 구름이 천천히 흘러가고 바람은 마을 골목을 따라 조용히 불어왔어요. 아이들은 손을 잡고 느릿느릿 걸었고 가게 앞에 앉은 노인은 조용히 미소를 지었지요. 시간이 멈추니 마음이 움직이기 시작한 거예요. 사람들은 시계 없이 살아보는 연습을 했어요. 정해진 약속 대신 기분에 따라 움직였고 일이 끝나면 해가 어디쯤 떠 있는지를 보고 집으로 돌아갔어요. 점점 사람들의 얼굴엔 여유가 생겼어요. 말소리는 부드러워졌고 눈빛은 따뜻해졌지요. 누군가 말했어요. 우린 시계보다 마음이 먼저였구나. 며칠 뒤 시계탑은 다시 움직이기 시작했어요. 똑딱 똑딱. 하지만 사람들은 더 이상 그 소리에 쫓기지 않았어요. 그들은 알게 되었거든요. 시간은 흘러가지만 마음은 멈출 수 있다는 걸. 그리고 그 멈춤이 때론 더 큰 움직임을 만들어준다는 걸. 밤이 되자 시계탑 위엔 작은 새 한 마리가 앉았어요. 그 새는 마치 시계를 지켜보는 듯 조용히 고개를 끄덕였지요. 마을은 고요했고 사람들은 느릿느릿 숨을 고르며 잠자리에 들었답니다. 그날 밤 모든 꿈엔 천천히 흐르는 시계와 부드러운 바람이 함께했어요. 6편. 구름마을의 수면 축제. 하늘 위 구름들로 이루어진 구름마을이 있었어요. 이 마을은 낮에는 조용히 떠다니다가 매달 마지막 밤이면 모두가 함께하는 수면 축제를 열었답니다. 그날이 되면 구름마을은 조용한 설렘으로 가득 차요. 축제가 시작되면 구름 솜사탕을 들고 아이들이 모여들어요. 구름 너구리는 말했죠. 이번엔 별가루 목욕탕에서 먼저 씻어야지. 구름 부엉이는 둥근 안경을 쓰고 작은 피아노로 자장가를 연주했어요. 몽글몽글한 멜로디는 구름 골목을 따라 천천히 퍼져나갔고 마을 곳곳엔 하품 소리가 이어졌죠. 하암, 이제 졸려. 축제의 마지막은 하늘극장에서 함께 꾸는 꿈이에요.
모두가 커다란 구름 침대에 누워 눈을 감고 별빛을 바라보면 작은 별이 내려와 머리 위에 살포시 앉고 달빛이 말없이 이불을 덮어주지요. 그 순간 모두는 같은 꿈을 꾸기 시작해요. 꿈속에서 구름 마을은 더 높이 떠올라 별나라에 닿아요. 별의 호수에서 수영하고 달의 정원에서 숨바꼭질도 하죠. 그리고 꿈 끝에서 다정한 목소리가 들려와요. 오늘 하루도 잘했어요. 이제 푹 쉬어요. 당신은 충분히 소중한 사람이에요. 잠이 든 모두 곁을 조용히 지키는 구름 바람은 부드러운 이불이 되어 포근히 안아줍니다. 그리고 아주 천천히 모든 소리는 희미해지고 마을은 다시 고요한 하늘 속으로 사라져가요. 마치 처음부터 구름 위 꿈이었던 것처럼 달토끼의 느린 우체국, 아주 오래전 달의 한가운데 누구도 쉽게 찾지 못하는 조용한 언덕 위에 작은 느린 우체국이 하나 있었어요. 그 우체국에는 하얀 솜털처럼 부드러운 달토끼가 살았답니다. 이 달토끼는 편지를 배달하는 일을 했지만 조금 특별한 방법이었어요. 빨리 달리는 배달통도 없고 깃털처럼 날아다니는 부엉이도 없었어요. 그 대신 달토끼는 편지를 조심조심 읽고 마음을 담아 별빛이 가장 고요한 밤, 그 편지를 하늘 위로 천천히 올려보냈어요. 달토끼는 말했지요. 진심은 시간이 걸려도 결국 꼭 닿게 되어 있어요. 어느 날 작고 반짝이는 별고양이가 우체국 문을 열고 들어왔어요. 고양이는 조심스럽게 말했어요. 나는 매일 밤 누군가에게 편지를 써요. 그런데 아무도 답장을 하지 않아요. 달토끼는 고개를 끄덕이며 고양이가 건넨 편지를 읽었어요. 그 편지엔 혼자 울던 밤의 이야기, 반짝이던 추억, 그리고 누군가에게 꼭 전하고 싶은 말이 쓰여 있었지요. 달토끼는 그 편지를 반짝이는 별가루가 가득한 유리병에 넣고 살며시 뚜껑을 닫았어요. 그리고 이렇게 말했어요. 이 편지는 진심이 닿을 때 열릴 거예요. 별고양이는 고개를 갸웃했지만 고요히 고개를 끄덕이며 돌아갔어요. 시간이 지나고 계절이 몇 번 바뀌었어요. 딸 위로 눈이 내리고 별빛이 더 깊어졌을 무렵 우체국 뒤쪽 오래된 선반에서 유리병 하나가 스르르 빛나기 시작했어요. 빛은 점점 커지더니 톡 하고 병이 열렸고 그 안에서 아주 부드럽고 따뜻한 목소리가 들려왔어요. 고마워. 내가 보내준 마음 지금 나한테 도착했어. 그날 밤 별고양이는 처음으로 웃으며 잠이 들었답니다. 그리고 달토끼는 작은 창가에 앉아 별들을 바라보며 조용히 속삭였어요. 진심은 언젠가 반드시 닿는 법이죠. 나무 위 도서관, 깊은 숲속 가장 오래된 느티나무 위에는 아주 특별한 도서관이 하나 있었어요. 이 도서관의 이름은 나뭇잎 도서관. 가지 위에 조용히 앉아있는 부엉이 사서가 책을 관리했지요. 이 도서관은 아무나 들어올 수 없었어요. 소리 없이 조용히 들어오는 손님들만 하나둘 나뭇가지를 밟고 올라왔어요. 책장 대신 나뭇잎, 의자 대신 이끼 방석, 색깔 피는 바람의 숨결. 그곳엔 오래된 이야기와 지금도 자라고 있는 이야기들이 조용히 숨을 쉬고 있었어요. 어느 날 숲속의 작은 너구리가 나뭇잎 도서관을 찾아왔어요. 너구리는 조심스럽게 말했어요. 나는 아직 글을 몰라요. 그런데 뭔가 알고 싶어요. 부엉이 사서는 살며시 눈을 감고 고개를 끄덕였어요. 글자를 몰라도 괜찮단다. 이야기는
마음으로도 읽을 수 있으니까. 그날부터 너구리는 매일 밤 도서관에 찾아왔어요. 부엉이 사서는 책을 펴서 천천히 읽어주었어요. 옛날 옛적 바닷속 나라 이야기, 하늘을 나는 곰 이야기, 꽃잎 위에 살던 작은 요정 이야기. 너구리는 눈을 반짝이며 들었어요. 가끔은 눈을 감고 상상했지요. 책 속의 주인공이 되어 높이 날고 깊이 잠수하고 멀리 여행했어요. 어느 비 오는 날 너구리는 젖은 발로 도서관에 왔어요. 오늘은 나도 이야기 하나 해도 될까요? 부엉이는 눈을 깜빡이며 고개를 끄덕였어요. 너구리는 조심조심 자신만의 이야기를 꺼내기 시작했어요. 그건 자신이 길을 잃었던 밤의 이야기, 작은 민들레에게 길을 물었던 이야기, 그리고 집으로 돌아왔을 때 달빛이 반겨주던 이야기였어요. 부엉이는 말했지요. 그건 아주 소중한 이야기구나. 이제 너도 도서관의 책이 되었단다. 그날 밤 부엉이는 낡은 종이에 너구리의 이야기를 적었어요. 그리고 조용히 가장 따뜻한 나뭇잎 책장 한 칸에 그 책을 넣었답니다. 이후로도 나뭇잎 도서관엔 글을 모르는 이들, 말을 잃은 이들, 그리고 단지 이야기를 듣고 싶은 이들이 하나둘 올라왔어요. 도서관은 언제나 조용했지만 언제나 따뜻했어요. 왜냐하면 그곳엔 서로의 이야기를 귀 기울이는 마음이 살고 있었거든요. 그리고 오늘 밤도 도서관엔 바람이 살며시 불고 책장은 조용히 넘어가고 누군가는 자신의 마음을 꺼내어 또 하나의 책을 만들고 있을 거예요. 비 오는 날의 구름 우체통. 비가 조용히 내리던 어느 날 하늘 위 작은 마을에서는 구름들이 모여서 서로 편지를 주고받고 있었어요. 그 마을의 이름은 구름동. 그리고 마을 한가운데엔 둥실둥실 떠있는 구름 우체통이 하나 있었지요. 이 우체통은 비가 오는 날에만 열렸어요. 왜냐하면 사람들의 마음이 젖을 때 가장 진심이 흘러나오니까요. 구름동에는 늘 조용한 구름소년이 살았어요. 그는 말이 없었고 표정도 잘 드러내지 않았어요. 하지만 매일 밤 몰래 편지를 썼지요. 보고 싶어. 오늘은 조금 힘들었어. 그냥 누군가 내 이야기를 들어줬으면. 소녀는 그 편지들을 하나둘 구름 우체통에 넣었어요. 비가 오는 밤이면 작은 손으로 꾹 눌러 접은 마음을 담아 보냈어요. 어느 날 구름 우체통 앞에 바람아기가 나타났어요. 작고 투명한 바람아기는 무척 호기심이 많았어요. 여기서 뭐해? 소녀는 말없이 작은 편지 한 장을 바람아기에게 건넸어요. 바람아기는 그것을 펼쳐보더니 고개를 갸웃했어요. 이거 누구한테 보내는 거야? 소녀는 조용히 말했어요. 그냥 세상에. 바람아기는 편지를 품속에 넣고 두 손으로 감싸 안았어요. 그리고 말했지요. 그럼 내가 전해줄게. 그날 밤 바람아기는 구름을 타고 별을 지나 땅 아래 아주 먼 곳까지 소년의 편지를 실어 나르기 시작했어요. 그리고 누군가 힘들어하는 사람의 창가에 누군가 눈물 머금은 이불 끝에 그 편지를 살며시 내려놓았어요. 그 편지를 받은 사람들은 조용히 웃었어요. 이건 나 같은 사람의 이야기야. 그렇게 구름소년의 편지는 세상 곳곳에 닿았고 말을 못하던 많은 이들의 마음을 살며시 열어주었어요. 그리고 어느 날 소녀는 구름 우체통 안에 작은 병 하나를 발견했어요. 그 안에는 수많은 편지 조각들이 담겨 있었지요. 고마워요. 당신 덕분에 울었어요. 나도 누군가의 편지를 써보고 싶어요.
구름 소녀는 그 병을 품에 안고 작게 속삭였어요. 내 마음도 닿았구나. 그날 이후 비 오는 밤이면 구름 우체통 앞엔 편지를 들고 선 누군가들이 하나둘 늘어나기 시작했어요. 누군가는 고마움을, 누군가는 미안함을, 누군가는 그냥 조용한 속마음을 적어 보냈지요. 그리고 그 모든 편지는 언젠가 꼭 누군가의 마음 깊은 곳에 포근히 내려앉았답니다. 말 없는 고래의 노래, 깊고 깊은 바닷속, 햇살도 쉽게 닿지 않는 고요한 바다 한가운데 아주 큰 고래 한 마리가 살고 있었어요. 고래는 한 번도 소리를 내어본 적이 없었어요. 다른 물고기들은 모두 알고 있었죠. 저 고래는 말이 없어. 아무 감정도 없는가 봐. 그냥 혼자 있는 게 좋은가 보다. 하지만 고래는 사실 매일 밤 아주 작게 속으로 노래를 불렀어요. 입을 벌리지 않고 목소리도 없이 그저 마음으로만 부르는 노래. 고래의 노래는 아무도 들을 수 없었지만 바다 깊은 곳 조용한 조류를 따라 어디론가 퍼져나갔어요. 그리고 그 노래는 조용히 울고 있는 해파리에게 닿았고 혼자 떠도는 조개에게도 스며들었어요. 그들은 몰랐어요. 그 노래가 고래의 마음이란 걸. 그저 어느 날 문득 가슴이 조용히 따뜻해지는 걸 느꼈지요. 어느 날 해파리 한 마리가 고래에게 다가와 용기를 내어 말을 걸었어요. 고래야, 혹시 너는 외롭지 않아? 고래는 고개를 저었어요. 하지만 눈빛은 말했어요. 조금 외롭지만 말로는 설명할 수 없어서. 해파리는 조용히 고래 옆에 머물렀어요. 함께 헤엄치고 함께 조용히 쉬고 가끔은 아무 말도 없이 그저 옆에 있었어요. 어느 날 밤 달빛이 바다 아래로 비추던 순간 고래의 가슴 속에서 작은 울림 하나가 올라왔어요. 둥. 아주 작고 낮은 하지만 깊은 물결 같은 소리였어요. 해파리가 놀라 눈을 동그랗게 떴어요. 지금 너의 노래였니? 고래는 천천히 고개를 끄덕였어요. 해파리는 눈을 감고 말했어요. 너무 아름다워. 그날 이후 고래는 아주 조금씩 노래를 내기 시작했어요. 매일 밤 바다에 울려 퍼지는 그 노래는 다른 생명들에게도 따뜻한 위로가 되었어요. 누군가는 눈을 감고 그 노래를 들으며 잠들고 누군가는 아픔을 안고 그 멜로디에 울기도 했지요. 고래는 여전히 말은 없었어요. 하지만 그의 노래는 누구보다 많은 말을 하고 있었어요. 그건 말 없는 고래의 가장 진심 어린 이야기였거든요. 바다는 조용히 그 노래를 안아주었어요. 그리고 오늘도 깊은 물속 어딘가에서 누군가의 마음을 적시는 고래의 노래가 조용히 울리고 있답니다. 밤하늘을 수놓는 침묵별, 깊은 밤하늘 어딘가 가장 구석진 자리에는 말이 없는 별 하나가 조용히 빛나고 있었어요. 그 별의 이름은 무언별. 무언별은 태어날 때부터 말도 소리도 색도 없었어요. 다른 별들처럼 반짝이지도 않았지요. 그래서 모두들 그 별을 그냥 스쳐 지나갔어요. 빛나지 않으니 보이지 않아. 소리도 없고 흔적도 없고 아마 꺼진 별일 거야. 하지만 아무도 몰랐어요. 무언별은 매일 밤 자신만의 방식으로 밤하늘을 수놓고 있었다는 걸. 무언별은 다른 별들이 잠든 시간에 살며시 움직이며 하늘 위에 작은 별무늬를 수놓았어요. 소리도 없이, 빛도 거의 없이, 그저 한 땀 한 땀 조용히. 그 별무늬들은 멀리서 보면 눈에 잘 띄지 않았지만 마음을 가만히 열고 보면 가장 아름다운 이야기들이 숨어 있었어요. 사랑,
용기, 그리움, 그리고 말하지 못한 마음들까지. 어느 날 잠자는 마녀가 별들을 지나가다가 무언별 앞에서 멈췄어요. 마녀는 오래전부터 별의 감정을 읽을 수 있었거든요. 넌 왜 말하지 않니? 무언별은 가만히 자신이 수놓은 하늘을 가리켰어요. 딸 모양의 작은 문이, 떨리는 선 하나, 살짝 기울어진 빛의 결. 그건 말 대신 무언별이 수놓은 진심이었어요. 마녀는 눈을 가늘게 뜨고 조용히 그 별자리를 따라가다 말했어요. 이건 노래도 그림도 시도 아니지만 이상하리만큼 마음에 들어오는군. 무언별은 그 말을 듣고 살짝 떨리는 빛을 내뿜었어요. 그건 무언별만이 조용한 웃음이었어요. 그날 밤 이후 마녀는 매일 밤 무언별이 수놓은 하늘을 읽었어요. 그리고 사람들에게 말해주었지요. 가장 큰 위로는 때로 말 없는 별빛에서 오는 거란다. 사람들은 밤하늘을 올려다보며 그동안 몰랐던 무언별을 찾기 시작했어요. 말이 없는 별, 소리도 없는 위로. 하지만 그 존재만으로도 조용히 마음을 어루만져 주는 별, 무언별은 오늘도 천천히 누구에게도 들키지 않게 밤하늘 어딘가에 마음을 수놓고 있어요. 말은 없지만 가장 깊은 마음을 담아서 그 별을 만난 사람들은 아무 말 없이 고개를 끄덕이며 잠들기 전에 조용히 생각해요. 아, 나도 괜찮아. 조용히 있어도 충분히 빛나고 있었구나. 꿈틀섬의 느린 모험가들. 세상 끝 바다 위에는 지도에도 잘 나오지 않는 작고 조용한 섬이 있었어요. 그 섬의 이름은 꿈틀섬. 이름처럼 모든 게 천천히 움직이는 곳이었어요. 바람도 느릿, 물결도 살살, 꽃도 하루에 한 장씩만 피었지요. 그리고 그곳에는 느긋하고 조용한 친구들이 살고 있었어요. 바로 달팽이 몽글과 꼬마 거북 톨톨이에요. 몽글은 섬을 한 바퀴 도는데 일주일이 걸렸고, 톨톨은 아침에 출발하면 해질 무렵에야 강 건너편에 도착했어요. 하지만 그들은 조급하지도 지루하지도 않았어요. 그냥 오늘 걸은 만큼 그게 하루의 모험이라고 생각했지요. 어느 날 하늘에서 커다란 종이배 하나가 꿈틀섬 해안에 도착했어요. 배에는 글씨가 적혀 있었어요. 느린이여, 천천히 온 세상을 구경하라. 단 서두르지 말 것. 몽글과 톨톨은 서로를 바라보다가 살짝 고개를 끄덕였어요. 우린 모험가가 되어보자. 그렇게 둘은 종이배에 올랐고 세상에서 가장 느린 모험이 시작됐어요. 그들은 어느 섬에서는 하루 종일 떨어지는 낙엽을 관찰했고, 어느 숲에서는 달팽이보다 더 느린 민달팽이와 경주를 했어요. 다른 이들은 말했죠. 그렇게 느리게 여행하다가는 아무것도 못 보고 돌아오겠다. 하지만 몽글과 톨톨은 웃으며 말했어요. 천천히 보면 작고 귀한 것들이 보여요. 모험을 하면서 그들은 많은 이들을 만났어요. 빨리 어른이 되고 싶어 조급한 아기 사슴, 남보다 앞서야만 안심하는 강아지, 계속 시간을 재는 기계 부엉이. 몽글과 톨톨은 말했어요. 우린 시간보다 마음을 따라가요. 그 말에 사람들은 처음엔 의아해했지만 조금씩 호기심을 느꼈어요. 그리고 둘의 발걸음을 따라 걷다가 문득 알게 되었죠. 이렇게 천천히 걷는 것도 나쁘지 않네. 긴 여행 끝에 몽글과 톨톨은 다시 꿈틀섬으로 돌아왔어요. 그들은 세상을 구경했지만 무언가를 바꾸려 한 적은 없었어요. 하지만 그들이 만난 사람들은 조금씩, 아주 조금씩 느긋하게 숨을 쉬고
조용히 하늘을 올려다보는 법을 배우기 시작했답니다. 지금도 꿈틀섬에는 작은 발자국이 남아있고 종이배 하나가 해안가에 살랑살랑 떠 있어요. 누구든 서두르지 않고 마음의 속도로 가고 싶다면 그 배를 타고 여행을 떠날 수 있답니다. 단 한 가지 조건은 있어요. 서두르지 말 것, 그리고 모든 순간을 귀하게 느낄 것. 그렇게 느린 모험은 오늘도 어딘가에서 조용히 계속되고 있답니다. 강이와 바다의 즐거운 산책. 옛날 아주 먼 옛날은 아니지만 아주 평화롭고 따스한 햇살이 가득한 마을에 강이와 바다라는 사랑스러운 아기 똥강아지 2마리가 살고 있었어요. 강이는 호기심이 넘쳐서 세상의 모든 냄새를 킁킁 맡으며 탐험하기를 좋아하고, 바다는 조금 소심하지만 언제나 강이 형아의 뒤를 졸졸 따라다니는 것을 세상에서 가장 즐거워했답니다. 둘은 서로의 이름을 다정하게 부르며 행복이 가득한 하루하루를 보냈어요. 강이는 바다야, 이리 와봐. 여기 세상에서 제일 맛있는 냄새가 나는 것 같아. 하고 꼬리를 격렬하게 흔들었고, 바다는 강이의 부름에 폴짝폴짝 작은 발로 힘껏 뛰어다니곤 했죠. 그 모습은 마치 한 폭의 그림 같았어요. 작은 몸짓 하나하나에 사랑스러움이 뚝뚝 묻어났답니다. 어느 화창한 봄날이었어요. 살랑살랑 부드럽게 불어오는 봄바람이 아침 햇살과 포근하게 어우러져 강아지들의 보송보송하고 부드러운 털을 조심스럽게 간지렸어요. 강이와 바다는 평소와 다름없이 마당에서 신나게 뛰어놀고 있었답니다. 통통 튀어오르는 주황색 공을 쫓아 이리저리 우당탕탕 다름질하며 까르르 터져나오는 웃음소리가 온 마당에 행복하게 가득했어요. 삑삑거리는 장난감 소리, 포슬포슬한 흙 위를 파헤치는 작은 발소리가 조용했던 아침을 깨우는 활기찬 소음처럼 들렸지요. 해맑은 강이와 바다의 순수한 모습은 보는 사람마다 절로 입가에 미소를 짓게 만드는 사랑스럽고 평화로운 풍경이었어요. 그때였죠. 집의 작은 나무 대문이 빼꼼하고 귀엽게 열리더니 강이와 바다를 친자식처럼 돌봐주시는 마음씨가 비단결처럼 고운 할머니가 환한 미소를 지으며 나타나셨어요. 할머니는 따뜻한 눈빛으로 강이와 바다를 바라보셨죠. 할머니의 손에는 언제나처럼 강아지들이 세상에서 가장 좋아하는 바삭바삭한 간식이 들려 있었어요. 강이와 바다는 그 맛있는 간식 냄새를 맡고는 쏜살같이 쪼르르 할머니 발밑으로 달려갔답니다. 킁킁거리며 할머니의 고운 치마를 긁적이는 모습이 정말이지 사랑스럽고 귀여웠어요. 할머니는 강이와 바다에게 작은 배낭을 하나씩 다정하게 메어주셨어요. 배낭 안에는 바삭바삭한 강아지 비스킷과 뽀송뽀송한 부드러운 손수건, 그리고 작은 물병이 정성스럽게 들어있었죠. 할머니는 부드럽고 나긋한 목소리로 말씀하셨어요. 우리 강이, 바다는 할머니의 소중한 보물이야. 오늘은 할머니랑 같이 이 아름다운 마을을 구경 갈까? 알록달록 예쁜 꽃들도 보고 시원하고 상쾌한 바람도 마음껏 쐴 수 있을 거야. 할머니의 말씀에 강이와 바다는 신이 나서 꼬리를 마구마구 흔들었어요. 와랄, 멍멍 하는 기쁨의 소리가 들리는 듯 했죠. 산책이라는 단어만 들어도 강아지들은 세상을 다 가진 듯 행복해하는 모습이었어요. 그들의 눈빛에서는 설렘과 기대감이 가득 느껴졌답니다. 그렇게 강이와 바다는 할머니와 손을 잡고 하니 목줄을 잡고
설레는 발걸음으로 마을을 향했어요. 처음 가보는 낯선 곳이라 모든 것이 신기하고 궁금함으로 가득했답니다. 풀밭에서는 말말가고 예쁜 들꽃들이 싱긋 웃으며 강이와 바다를 반기는 것 같았어요. 마치 작은 요정들이 속삭이는 듯 했죠. 강이는 앞장서서 폴짝폴짝 뛰어다니며 새로운 냄새를 킁킁 맡고, 바다는 조금 뒤에서 강이를 따라 살금살금 조심스럽게 걸었죠. 강이는 새로운 냄새가 날 때마다 킁킁거리며 코를 박고, 바다는 강이의 곁에 꼭 붙어 주변을 호기심 가득한 눈으로 두리번거렸어요. 길을 걷다 강이는 파르르 날아다니는 작은 나비 한 마리를 발견했어요. 알록달록한 날개를 가진 나비는 강이 주변을 맴돌며 약 올리는 듯 했어요. 강이는 나비를 잡으려고 힘껏 점프도 해보고 뱅글뱅글 신나게 돌기도 했지만, 작은 나비는 영리하게 강이의 소나기를 쏙쏙 피해 다녔어요. 바다는 강이의 그런 귀여운 모습을 보며 헤헤헤 웃었답니다. 나비와 강이의 즐거운 숨바꼭질은 한참 동안 이어졌고, 그들의 모습은 지나가는 사람들의 발걸음마저 멈추게 할 만큼 사랑스러웠어요. 길을 따라 걷다 보니 작은 개울이 나타났어요. 맑고 투명한 물이 졸졸 흐르는 개울은 햇살을 받아 반짝반짝 은빛으로 빛나고 있었죠. 마치 보석이 박힌 것만 같았어요. 강이는 개울을 보자마자 참지 못하고 첨벙첨벙 물속으로 신나게 뛰어들었답니다. 차갑고 시원한 물에 발을 담그고는 신이 나서 꼬리를 살랑살랑 흔들었어요. 바다는 잠시 망설이다가 조심스럽게 작은 발을 담갔어요. 처음 느껴보는 시원한 감촉에 바다는 깜짝 놀랐지만 이내 강이처럼 물장구를 치기 시작했답니다. 강이와 바다는 개울에서 작은 물고기를 쫓아다니며 놀았어요. 파닥파닥 힘차게 움직이는 물고기들이 강아지들의 작은 발을 간지리는 느낌이 들었어요. 그렇게 한참을 신나게 놀다 보니 강이와 바다는 어느새 땀방울이 송골송골 맺혔답니다. 그래도 지친 기색 하나 없이 즐거워하는 모습이었어요. 물속에서 첨벙이는 소리가 개울 가득 활기차게 울려 퍼졌어요. 할머니는 그 모습을 보며 따뜻하고 사랑스러운 미소를 지으셨죠. 할머니의 눈빛에는 강아지들에 대한 깊은 애정이 담겨 있었답니다. 개울가에서 신나게 뛰어놀고 난 후 할머니는 강이와 바다에게 작은 보물 같은 도시락을 꺼내주셨어요. 도시락 안에는 강아지들이 가장 좋아하는 부드러운 닭고기와 잘게 썬 신선한 채소가 영양 가득하게 들어있었죠. 강이와 바다는 허겁지겁 도시락을 먹었답니다. 냠냠 쩝쩝 맛있는 소리가 개울가에 정겹게 울려 퍼졌어요. 할머니는 강이와 바다가 맛있게 먹는 모습을 보며 흐뭇해하셨죠. 마치 당신이 직접 요리한 음식을 사랑하는 손주들이 맛있게 먹는 것을 보는 할머니처럼 말이에요. 식사를 마친 후 강이와 바다와 할머니는 함께 돗자리에 앉아 쉬었어요. 강이와 바다는 할머니의 따뜻한 품에 안겨 스르륵 낮잠을 잤답니다. 따뜻한 햇살 아래 졸졸 흐르는 개울물 소리를 자장가 삼아 잠이 들었어요. 강이와 바다는 꿈속에서 넓은 들판을 마음껏 뛰어다니는 꿈을 꾸었을까요? 아니면 하늘을 나는 멋진 강아지가 되는 꿈을 꾸었을까요? 아마도 그럴 거예요. 평화롭고 따뜻한, 그리고 아주 행복한 꿈이었을 거예요. 꿈속에서도 꼬리를 살랑이며 행복해하는 강이와 바다의 모습이 눈에 선했어요.
잠에서 깨어난 강희와 바다는 다시 활기찬 모습으로 할머니의 곁에 옹기종기 앉았어요. 할머니는 강희의 보송보송한 머리를 쓰다듬으며 부드럽고 다정한 목소리로 이야기하셨죠. 우리 강희, 바다는 정말 착하고 예쁜 강아지들이야. 오늘 하루도 할머니랑 함께해서 즐거웠니? 강희와 바다는 할머니의 말에 왈왈 신나게 짖으며 대답하는 듯 했어요. 햇살은 점점 길어지고 서서히 집으로 돌아갈 시간이 아쉬움과 함께 다가왔답니다. 강희와 바다는 할머니와 함께 설레고 즐거웠던 추억을 곱씹으며 발걸음을 옮겼어요. 돌아오는 길, 강희와 바다는 아까 보았던 아름다운 꽃밭에 다시 들러 향긋한 꽃향기를 맡았어요. 이제는 처음보다 훨씬 더 익숙해진 듯 여유로운 모습이었죠. 그렇게 정겨운 집으로 돌아온 강희와 바다는 하루 종일 뛰어놀았던 피곤함에 꾸벅꾸벅 졸기 시작했어요. 할머니는 강희와 바다를 따뜻하고 포근한 방석 위에 나란히 눕혀주셨답니다. 강희와 바다는 서로에게 폭 기대어 편안하게 잠이 들었어요. 고운 꿈 꾸세요. 나의 사랑스러운 강희와 바다. 내일도 행복한 하루가 기다리고 있을 거예요. 삼형제의 즐거운 숨바꼭질 놀이. 옛날 평화롭고 아늑한 작은 집에 아주 개구쟁이 같지만 사랑스러운 똥강아지 삼형제가 살고 있었어요. 첫째는 언제나 씩씩하고 용감한 용이, 둘째는 세상 모든 것에 호기심 가득한 대짱, 보기, 막내는 언제나 해맑게 웃는 귀여운 잠꾸러기 소리였죠. 용이는 항상 동생들을 이끌고 흥미진진한 모험을 떠나는 것을 좋아했고, 보기는 새로운 것을 발견하면 킁킁거리며 냄새 맡기에 여념이 없었어요. 그리고 소리는 언제나 형들의 뒤를 졸졸 따라다니며 해맑게 웃는 귀여운 막내 잠꾸러기였답니다. 삼형제는 매일매일 행복한 웃음소리가 끊이지 않았어요. 왈왈, 멍멍, 헥헥, 온 집안이 강아지들의 활기차고 생기 넘치는 소리로 가득했죠. 그 소리는 마치 행복의 노랫소리 같았답니다. 어느 쨍쨍하고 더운 여름날 오후였어요. 뜨거운 햇살이 창문을 통해 집 안으로 부드럽게 쏟아져 들어왔죠. 용이, 보기, 소리는 마당에서 신나게 뛰어놀다가 뜨거운 햇살을 피해 시원한 마루에 나란히 앉았답니다. 보기가 갑자기 용이의 꼬리를 툭 건드리며 장난스럽게 말했어요. 형아, 우리 이제 뭐하고 놀까? 심심해. 보기의 말에 용이는 한참을 고민하는 듯 했어요. 그때 낮잠에서 막 깨어난 소리가 하품을 길게 하며 귀엽게 물었어요. 형아들, 나 졸려. 근데 만약 재밌는 거 하면 나도 꼭 끼워줘. 소리에 어리광 섞인 말에 용이는 좋은 생각이 떠오른 듯 눈을 반짝였어요. 용이가 씩씩하고 활기찬 목소리로 말했어요. 좋아. 우리 세상에서 제일 재밌는 숨바꼭질 하자. 내가 먼저 술래할게. 숨바꼭질이라는 신나는 말에 소리도 졸음을 잊고 눈을 동그랗게 뜨며 기대감을 표현했답니다. 보기는 꼬리를 살랑이며 활기차게 찬성했어요. 와, 숨바꼭질 너무 좋아. 삼형제는 신이 나서 왈왈 멍멍 짖었죠. 그들의 짖음은 즐거움의 표현 그 자체였어요. 용이는 두 손으로 눈을 꼭 감고 숫자를 세기 시작했어요. 하나, 둘, 셋, 10까지 세는 동안 다 숨어야 해. 용이의 목소리가 들리자마자 보기와 소리는 후다닥 숨을 곳을 찾아 나섰답니다.
보기는 재빠르게 집 뒤편에 있는 커다란 화분 뒤로 몸을 숨겼어요. 좁은 공간이었지만 보기의 작은 몸에는 딱 맞는 아늑하고 안전한 공간이었죠. 보기는 그곳에서 숨을 죽인 채 용이가 자신을 찾지 못하기를 간절히 바랐어요. 소리는 어디에 숨을까 고민하다가 시원하고 어두운 마루 밑으로 기어 들어갔어요. 어둡고 먼지가 조금 있었지만 소리는 아늑하고 포근한 그곳이 마음에 들었답니다. 따뜻하고 푹신해서 금방이라도 다시 잠이 들 것 같은 기분이었어요. 소리는 꾸벅꾸벅 졸면서도 형아들이 자기를 찾을까봐 잔뜩 긴장하고 설레는 마음으로 숨죽였죠. 그 작은 심장이 콩닥거리는 소리가 들리는 듯 했어요. 용이가 다 숨었니? 이제 내가 너희들을 찾을 시간이야 하고 우렁차게 외치자 보기와 소리는 숨소리조차 내지 않고 숨죽였어요. 용이는 먼저 집 안을 킁킁거리며 꼼꼼하게 돌아다녔답니다. 하늘거리는 커튼 뒤, 푹신한 소파 및 책이 가득한 책장 뒤까지 꼼꼼하게 살폈지만 보기와 소리의 흔적은 어디에도 보이지 않았어요. 용이는 조금 실망한 듯 멍멍 짖었죠. 그때 용이의 예민한 코가 뭔가 맛있는 냄새를 맡았어요. 킁킁. 냄새를 따라가 보니 마당에 있는 커다란 화분 뒤에서 보기에 작고 귀여운 꼬리가 빼꼼 나와 있는 게 아니겠어요? 용이는 씩 웃으며 보기 찾았다. 여기 있었네 하고 외쳤어요. 보기는 깜짝 놀라 튀어나오며 헤헤 웃었답니다. 아쉽다. 형아, 나는 내가 정말 잘 숨었다고 생각했는데. 보기는 아쉬워했지만 그래도 잡힌 것이 즐거운 듯 꼬리를 힘껏 흔들었어요. 그 모습이 참으로 귀여웠답니다. 이제 용이와 보기가 함께 소리를 찾아 나섰어요. 소리는 어디에 꼭꼭 숨었을까? 용이와 보기는 집 안 구석구석을 다시 한번 눈을 크게 뜨고 살폈어요. 부드러운 침대 및 커다란 옷장 안, 심지어는 세탁기 안까지 꼼꼼히 들여다보았지만 소리의 그림자도 보이지 않았죠. 보기가 풀이 죽은 듯 작은 소리로 멍멍거렸어요. 소리는 어디에 숨은 걸까? 정말 꼭꼭 숨었네. 우리가 못 찾는 건가? 용이도 조금은 지친 듯 보였지만 포기하지 않았어요. 용이는 동생을 끝까지 찾겠다는 의지를 불태웠죠. 그때 용이의 예민한 귀에 아주 작은 소리가 들려왔어요. 쿨쿨 소리에 귀여운 코 고는 소리였죠. 용이는 소리가 나는 쪽으로 귀를 쫑긋 세웠어요. 소리는 마루 밑에서 나는 것 같았어요. 용이는 조심스럽게 마루 밑을 들여다보았답니다. 그곳에는 새근새근 평화롭게 잠들어 있는 소리가 있었어요. 소리는 따뜻하고 아늑한 마루 밑에서 아주 편안하게 세상 모르고 잠들어 있었답니다. 그 모습은 천사처럼 사랑스러웠어요. 용이가 웃으며 소리 찾았다. 우리 잠꾸러기 소리. 하고 외치자 소리는 깜짝 놀라 잠에서 번쩍 깼어요. 소리는 작은 눈을 비비며 어리둥절하게 일어났답니다. 나 잡혔어. 언제부터 잠든 거지? 내가 너무 곤히 잠들었나 봐. 소리의 어리둥절하고 귀여운 모습에 용이와 보기는 까르르 웃음을 터뜨렸어요. 소리는 잠결에 잡힌 것이 조금 억울했지만 형아들과 함께 웃으니 금세 기분이 좋아졌답니다. 그렇게 삼형제의 즐거운 숨바꼭질 놀이는 행복하게 끝이 났어요. 용이, 보기, 소리는 다시 마루에 옹기종기 모여 앉아 서로에게 기대어 쉬었답니다.
뜨거운 햇살이 조금씩 기울고 선선한 저녁 바람이 살랑살랑 불어오기 시작했어요. 삼형제는 오늘 있었던 즐거운 숨바꼭질 이야기를 나누며 행복하고 따뜻한 미소를 지었답니다. 서로의 따뜻한 체온을 느끼며 평화로운 하루를 마무리하는 삼형제의 모습은 정말 사랑스럽고 아름다웠어요. 고운 꿈 꾸세요. 나의 용감한 용이, 호기심 가득한 보기, 그리고 사랑스러운 잠꾸러기 소리. 내일도 행복한 모험이 기다리고 있을 거예요. 호두의 특별하고 소중한 선물. 옛날 조용하고 평화로운 시골 마을에 호두라는 아주 작고 귀여운 똥강아지가 살고 있었어요. 호두는 작고 동글동글한 몸에 보송보송하고 부드러운 갈색 털을 가지고 있었죠. 호두는 다른 강아지들처럼 왈왈 시끄럽게 짖기보다는 조용히 주변을 살피고 깊이 생각하는 것을 더 좋아했답니다. 그래서 친구들은 호두를 생각하는 강아지라고 다정하게 불렀어요. 호두는 매일매일 마당에 앉아 하늘을 올려다보거나 작고 예쁜 꽃들을 킁킁 냄새 맡으며 하루를 보냈답니다. 조용하지만 호두만의 행복이 가득한 하루였어요. 호두는 세상을 깊이 관찰하고 이해하는 것을 즐겼답니다. 그의 작은 눈에는 세상의 모든 아름다움이 담겨 있었어요. 어느 쌀쌀하지만 상쾌한 가을날 아침이었어요. 알록달록 곱게 물든 단풍잎들이 바람에 살랑살랑 흔들리며 땅 위로 마치 춤을 추듯이 떨어졌죠. 호두는 평소처럼 마당에 앉아 아름다운 가을 풍경을 감상하고 있었어요. 그때 호두의 작은 눈에 작고 재빠른 다람쥐 한 마리가 들어왔답니다. 다람쥐는 작은 발로 열심히 땅을 파고 있었어요. 호두는 다람쥐가 도대체 무엇을 하는지 궁금해서 조용히 아주 조심스럽게 다가갔죠. 다람쥐는 호두가 다가오는 것을 전혀 알아차리지 못하고 계속해서 땅을 부지런히 파고 있었어요. 다람쥐는 작은 도토리를 땅속에 정성스럽게 묻고 있었답니다. 아마도 추운 겨울을 대비해 소중한 식량을 저장하는 것이겠죠. 다람쥐의 작고 부지런한 모습은 호두에게 큰 감동과 깨달음을 주었어요. 작은 생명체도 미래를 준비하며 살아간다는 것을 알게 된 것이죠. 다람쥐는 도토리를 모두 묻고 나서야 주변을 둘러보다가 호두를 발견했어요. 깜짝 놀란 다람쥐는 재빨리 가까운 나무 위로 후다닥 민첩하게 올라갔답니다. 호두는 다람쥐에게 조금도 해를 끼칠 생각이 없었지만 다람쥐는 잔뜩 겁을 먹은 모습이었어요. 호두는 그런 다람쥐를 보며 미안한 마음이 들었답니다. 그때 호두의 눈에 다람쥐가 서두르다가 떨어뜨린 작은 도토리 하나가 보였어요. 아마도 다람쥐가 너무 급하게 움직이다 보니 실수로 떨어뜨린 것이겠죠. 호두는 그 도토리를 조심스럽고 부드럽게 입에 물었어요. 그리고 다람쥐가 올라간 나무 아래에 도토리를 살며시 아주 정성스럽게 놓아두었답니다. 다람쥐가 나중에 나무에서 내려와서 쉽게 찾을 수 있도록 말이죠. 호두의 마음은 다람쥐에게 작은 위로와 함께 특별한 선물을 주고 싶었던 거예요. 마음속에는 따뜻한 배려심이 가득했죠. 호두는 다시 마당으로 돌아와 조용히 앉았어요. 한참 후 다람쥐는 나무에서 조심스럽게 아래로 내려왔답니다. 다람쥐는 주변을 두리번거리며 자신이 떨어뜨린 소중한 도토리를 찾고 있었어요. 그때 다람쥐의 작은 눈에 호두가 놓아둔 도토리가 보였어요. 다람쥐는 깜짝 놀라며 도토리를 바라보았죠. 다람쥐는 조심스럽게 도토리를 집어들었고
이내 호두를 향해 꾸벅 고맙다는 인사를 하는 듯 했답니다. 호두는 그런 다람쥐의 모습에 흐뭇하고 따뜻한 미소를 지었어요. 작지만 진심이 담긴 특별한 선물을 주고받는 감동적인 순간이었죠. 호두는 마음속으로 다람쥐에게 행복하고 따뜻한 겨울을 보내기를 진심으로 바랐어요. 호두의 따뜻한 마음이 다람쥐에게 고스란히 전해진 것 같았어요. 이 작은 교감은 호두에게 큰 기쁨을 주었답니다. 그 후로도 호두는 종종 마당이나 산책길에서 작은 씨앗이나 예쁜 나뭇잎, 반짝이는 조약돌 등을 발견하면 그것들을 소중히 모아 친구들에게 선물하곤 했답니다. 친구들은 호두의 작지만 진심이 담긴 소중한 선물에 항상 기뻐했어요. 호두는 선물을 주고받는 기쁨이 얼마나 크고 소중한 것인지 알게 되었죠. 그리고 작은 행동 하나하나가 얼마나 큰 행복과 감동을 가져다 줄 수 있는지도 깨달았답니다. 호두는 오늘도 마당에 앉아 푸른 하늘을 올려다보고 있어요. 따뜻한 햇살이 호두의 작고 보송보송한 등을 포근하게 비춰주는 듯 했죠. 호두는 내일은 또 어떤 특별하고 아름다운 선물을 발견할 수 있을까 행복한 상상을 하며 조용히 미소 지었어요. 호두의 따뜻하고 배려심 깊은 마음은 마을 사람들에게도 널리 전해져 마을은 더욱 따뜻하고 평화로운 곳이 되었답니다. 작은 강아지 호두의 마음이 세상을 더욱 아름답게 만드는 아름다운 이야기였어요. 고운 꿈 꾸세요. 나의 사랑스러운 호두. 너의 마음처럼 아름다운 꿈을 꾸렴. 별똥별을 지키는 숲의 요정 루미와 소원의 씨앗. 옛날 아주 먼 옛날 세상이 처음 생겨나고 밤하늘의 별들이 보석처럼 반짝이던 시절이 있었어요. 그 시절 깊고 깊은 숲속에는 밤하늘에서 떨어지는 별똥별들을 소중히 지키는 작은 요정이 살고 있었답니다. 이 요정의 이름은 루미였어요. 루미는 반딧불이처럼 은은하고 따뜻한 빛을 내는 투명한 날개를 가지고 있었고 언제나 밤하늘을 올려다보며 별똥별들이 안전하게 숲으로 내려오는지 그리고 누구에게나 아름다운 소원을 빌 기회를 줄 수 있는지 밤새도록 살폈어요. 루미에게 별똥별은 단순한 빛이 아니라 세상 모든 이들의 간절한 소망과 꿈을 싣고 오는 희망의 전령사와 같았으니까요. 루미는 매일 밤 숲의 가장 높은 나무 꼭대기에 앉아 별들을 관찰했어요. 어떤 별똥별은 빠르게 지나가 소리 없는 그림자를 남겼고 또 어떤 별똥별은 천천히 움직이며 꼬리 긴 빛의 흔적을 만들었죠. 루미는 그 모든 움직임을 놓치지 않고 눈에 담았어요. 별똥별이 지구에 닿기 전에 사라지지 않도록 그리고 그 안에 담긴 소중한 소원들이 세상에 제대로 전달될 수 있도록 말이에요. 어느 날 밤 평소보다 훨씬 더 밝고 찬란한 별똥별 하나가 숲 위로 빠르게 떨어지기 시작했어요. 그 빛은 마치 밤하늘을 갈라놓는 듯 강렬했고 숲속의 모든 생명체들이 잠시 숨을 죽일 정도였죠. 루미는 깜짝 놀라 작은 날개를 힘껏 움직였어요. 날개가 내는 부드러운 바람소리가 숲속에 조용히 퍼져나갔답니다. 이 별똥별은 꼭 지켜야 해. 뭔가 아주 소중하고 중요한 소원을 담고 있을 거야. 루미의 작은 심장이 두근거렸어요. 별똥별은 마치 슬픈 눈물을 흘리는 것처럼 애처롭게 반짝이며 숲을 향해 내려왔어요. 그 빛은 너무나 강렬하고도 애틋해서 숲속 동물들은 잠시 놀라 눈을 가리기도 했답니다.
루미는 별똥별에 더 가까이 다가가 보았어요. 가까이 갈수록 별똥별 속에서 느껴지는 빛은 더욱 깊은 슬픔을 담고 있는 것 같았죠. 마치 이루어지지 못한 간절한 소원처럼 말이에요. 루미는 망설임 없이 별똥별을 감싸 안았어요. 작은 날개로 별똥별의 뜨거운 온기를 조심스럽게 감싸주자 별똥별은 조금씩 빛을 잃어가며 부드러운 빛으로 바뀌기 시작했어요. 루미는 별똥별에게 다정한 목소리로 속삭였어요. 그 목소리는 마치 숲속의 자장가처럼 포근했죠. 괜찮아. 내가 여기 있어. 내가 널 지켜줄게. 내가 가진 소원이 무엇이든 어떤 어려움이 있든 꼭 이루어질 수 있도록 내가 온 마음을 다해 도와줄게. 루미의 따뜻한 마음과 부드러운 손길 덕분에 별똥별은 마침내 숲속의 가장 고요하고 잔잔한 연못에 사뿐히 내려앉을 수 있었어요. 연못의 물결은 별똥별이 내려앉은 충격에 잔잔하게 흔들렸고 별똥별은 작은 빛을 내며 연못 속으로 스르륵 스며들었죠. 그리고 그 자리에는 믿을 수 없을 만큼 아름다운 연꽃 한 송이가 피어났어요. 이 연꽃은 별똥별의 모든 빛과 소원을 담아 신비롭게 반짝였답니다. 그 빛은 밤하늘의 은하수처럼 영롱하고 아름다웠어요. 그날 이후로 연못의 물은 별빛처럼 반짝였고 그 물을 마신 숲속 동물들은 모두 놀랍도록 건강하고 행복해졌어요. 병들었던 동물들은 기운을 차렸고 슬퍼하던 동물들은 활짝 웃을 수 있게 되었죠. 그리고 연꽃이 피어난 자리에서는 밤마다 아름다운 노래가 울려 퍼졌어요. 그 노래는 별똥별이 이루고 싶었던 가장 간절한 소원, 바로 세상 모든 이들의 평화와 행복을 담고 있었답니다. 그 노래는 숲을 넘어 마을까지 전해져 사람들의 마음을 따뜻하게 만들었어요. 루미는 매일 밤 연못가에 앉아 찬란하게 빛나는 연꽃을 바라보며 조용히 미소 지었어요. 잘 자요, 모두. 당신의 마음속에 품고 있는 소원도 언젠가 이렇게 아름다운 꽃으로 활짝 피어나기를. 그리고 그 꽃이 세상에 따뜻한 빛을 나누어 주기를. 루미의 속삭임은 밤바람을 타고 숲속 깊이 퍼져나갔고 모든 생명체들에게 따뜻한 위로와 희망을 전해주었답니다. 하늘나라 호수의 요정 라나와 생명의 물결. 깊은 밤, 달빛이 숲을 은은하게 비추는 시간이에요. 눈을 감으면 고요한 호수의 물결 소리가 들리는 것 같지 않나요? 옛날 옛적 하늘이 지금보다 훨씬 낮아서 손을 뻗으면 닿을 듯 했고 요정들이 인간 세상과 아무런 제약 없이 자유롭게 오가며 교류하던 시절의 이야기가 있어요. 아주 오래전 드넓은 하늘나라에는 신비롭고 거대한 호수를 지키는 아름다운 요정 라나가 살고 있었답니다. 라나는 밤하늘의 별들을 사랑하는 요정이었어요. 라나는 호수의 물방울 하나하나가 세상 모든 생명의 시작과 끝을 담고 있다고 굳게 믿었어요. 그래서 매일 아침 해가 뜨기 전부터 저녁 해가 질 때까지 호수 주변을 조심스럽게 거닐며 물의 상태를 살폈죠. 혹시나 물방울들이 슬퍼하거나 혼란스러워 길을 잃지는 않을까 노심초사하며 걱정했답니다. 라나에게 호수는 단순한 물이 아니라 살아 숨쉬는 생명 그 자체였어요. 호수의 물은 밤하늘의 수많은 별빛을 담아 은은하게 반짝였고 그 안에는 우주의 지혜와 모든 생명의 이야기가 담겨 있었어요. 물결이 일렁일 때마다 별빛이 춤추는 듯 했죠. 어느 날
라나는 호수의 중요한 문을 닫는 것을 깜빡 잊고 그만 깊은 잠에 빠지고 말았어요. 그날 밤 세상은 이 예측할 수 없는 거센 비바람과 폭풍에 휩싸였고 호수의 물은 열린 문틈을 비집고 엄청난 기세로 쏟아져 내렸답니다. 콸콸콸 맑고 푸르던 하늘나라 호수의 물이 마치 폭포수처럼 인간 세상으로 끝없이 흘러내려갔어요. 잔결의 요란한 소리를 듣고 깜짝 놀라 잠에서 깬 라나는 허둥지둥 얼른 호수의 문을 닫았지만 이미 때는 너무 늦어버렸죠. 하늘나라의 생명수가 인간 세상으로 너무 많이 흘러들어간 후였어요. 인간 세상에는 전례 없는 큰 물난리가 났고 수많은 사람들이 자신들의 보금자리를 잃고 힘들어했어요. 라나는 자신의 한순간 실수로 인해 이토록 큰 재앙이 닥쳤다는 사실에 너무나 슬프고 괴로웠답니다. 내가 조금만 더 조심했더라면, 내가 단 한 번이라도 더 호수를 살폈더라면. 라나는 물난리로 인해 고통받는 사람들을 보며 하염없이 뜨거운 눈물을 흘렸어요. 그 눈물은 호수에 떨어져 작은 파문을 일으켰죠. 그때 흙탕물이 가득한 들판에서 꿋꿋하게 마을을 재건하던 한 젊은이가 라나에게 조심스럽게 다가왔어요. 젊은이의 얼굴에는 피곤함이 역력했지만 그의 눈빛은 희망으로 가득 차 있었죠. 라나 요정님, 부디 너무 슬퍼하지 마세요. 물은 때로는 세상을 힘들게 만들기도 하지만 또 다른 생명을 싹 틔우고 새로운 시작을 알리기도 하잖아요. 저희는 이 풍부한 물을 이용해 더 단단하고 아름다운 마을을 만들 거예요. 젊은이의 따뜻하고 진심 어린 말에 라나는 고개를 들어 젊은이를 바라보았어요. 젊은이의 말은 라나의 얼어붙었던 마음에 따뜻한 햇살처럼 스며들었답니다. 라나는 젊은이와 함께 하늘신에게 찾아가 자신들의 실수와 앞으로의 계획을 솔직하게 고백했어요. 하늘신은 라나와 젊은이의 진심 어린 반성과 새로운 다짐을 보시고는 벌 대신 값진 지혜를 주었답니다. 너희는 이제부터 물의 소중함과 위대함을 누구보다 잘 알게 되었으니 이 물을 잘 다스려 세상에 이롭게 쓰거라. 너희의 지혜와 노력이 곧 세상의 희망이 될 것이다. 그 후로 라나는 젊은이와 함께 호수의 물을 더욱 지혜롭게 관리했어요. 물이 너무 많아질 땐 하늘로 돌려보내 뭉게뭉게 아름다운 구름을 만들었고 물이 부족해 땅이 메마를 땐 지하수로 흘려보내 땅속 깊은 곳까지 촉촉하게 적셨죠. 젊은이는 라나의 도움을 받아 새로운 물길을 내고 물을 효율적으로 가두는 댐을 쌓은 마을 사람들의 삶을 안정시켰어요. 라나와 젊은이 덕분에 인간 세상은 더 이상 예측 불가능한 물난리로 고통받지 않게 되었답니다. 사람들은 물의 소중함을 깨닫고 물을 아끼며 감사하는 마음을 갖게 되었어요. 밤이 되면 라나는 여전히 호숫가에 앉아 별빛을 머금고 반짝이는 물결을 바라보았어요. 물결은 잔잔하게 일렁이며 세상의 모든 생명을 품고 있는 듯 했죠. 라나는 조용히 속삭였어요. 그 속삭임은 밤바람을 타고 멀리 퍼져나갔어요. 모두 잘 자요. 이 생명의 물이 언제나 당신의 꿈을 키워주고 당신의 삶에 풍요로움을 가져다 주기를. 그리고 호수의 물결은 그 속삭임에 답하듯 더욱 잔잔하게 흔들렸답니다. 별똥별을 쐬는 요정, 루미의 간절한 소원. 깊은 밤, 창밖을 가만히 내다보면 수많은 별들이 보석처럼 흩뿌려져 반짝이는 모습을 볼 수 있을 거예요.
저 셀 수 없이 많은 별들 중에는 아주 특별하고 신비로운 이야기가 숨겨져 있답니다. 아주 옛날 밤하늘의 모든 별똥별을 세고 기록하는 중요한 임무를 가진 작은 요정 루미가 살고 있었어요. 루미는 밤하늘을 누구보다 사랑하는 요정이었죠. 루미는 매일 밤 숲의 가장 고요한 곳에 앉아 하늘에 나타나는 별똥별들을 하나하나 정성껏 세었답니다. 하나, 둘, 셋, 그리고 저기 또 하나. 루미의 작은 손가락은 밤새도록 하늘을 조심스럽게 가리켰고, 루미의 총명한 눈은 밤하늘의 모든 아름다움과 신비를 놓치지 않고 담아냈어요. 별똥별을 세는 일은 루미에게 세상에서 가장 중요하고 책임감 있는 임무였어요. 왜냐하면 별똥별은 단순히 빛나는 돌멩이가 아니라 세상 모든 사람들의 간절한 소원과 희망을 실어 나르는 존재였으니까요. 루미는 별똥별이 떨어질 때마다 그 안에 담긴 소원들을 마음속으로 헤아리곤 했어요. 하지만 루미에게는 아무도 모르는 자신만의 작은 소원이 하나 있었어요. 그건 바로 자신이 매일 밤 새는 모든 별똥별들이 세상의 모든 소원을 진심으로 이루어 주었으면 하는 것이었죠. 루미는 별똥별들이 때로는 힘을 잃거나 방향을 잃어 소원을 제대로 전달하지 못하는 것을 안타깝게 생각했어요. 하지만 루미는 요정이었기 때문에 직접 세상의 소원을 빌 수는 없었어요. 요정은 본래 사람들의 소원을 듣고 들어주는 존재이지 스스로 소원을 빌 수 있는 존재가 아니었거든요. 루미는 자신의 운명을 받아들이면서도 사람들의 소원이 이루어지지 않을까봐 늘 마음 한구석이 아팠어요. 어느 날 밤 유난히 많은 별똥별이 마치 폭우처럼 쏟아져 내리는 것을 보며 루미는 슬픈 한숨을 내쉬었어요. 이렇게나 많은 소원들이 밤하늘을 가득 메우는데 과연 이 모든 소원들이 힘을 얻어 제대로 이루어질 수 있을까? 내 힘으로는 부족한 걸까? 루미의 작은 어깨는 걱정으로 무거워 보였어요. 그때 루미의 곁으로 작은 반딧불이 한 마리가 은은한 빛을 내며 조용히 날아왔어요. 반딧불이는 루미의 어깨에 살포시 앉아 따뜻하게 반짝였죠. 루미 요정님, 왜 그렇게 슬퍼하세요? 당신의 얼굴에 슬픔의 그림자가 드리워져 있어요. 반딧불이가 조심스럽고 다정한 목소리로 물었어요. 루미는 반딧불이에게 자신의 깊은 속마음과 이루어질 수 없는 소원을 이야기했어요. 나는 모든 사람들의 소원이 이 세상에 아름다운 빛으로 피어나기를 바라는데 나는 요정이라서 스스로 소원을 빌 수 없는 걸 그저 바라볼 수밖에 없으니 너무 답답해. 반딧불이는 루미의 이야기를 한참 동안 조용히 듣더니 작은 빛을 더욱 밝게 하며 지혜로운 말을 건넸어요. 루미 요정님, 당신이 매일 밤 정성껏 별똥별을 세고 그 안에 담긴 소원들이 이루어지기를 간절히 바라는 그 마음 자체가 바로 세상에서 가장 아름답고 위대한 소원이에요. 그리고 그 간절한 마음이 따뜻한 빛이 되어 별똥별에 닿으면 그 별똥별은 당신의 사랑과 염원을 받아 더욱 강력한 힘을 얻어 사람들의 소원을 확실하게 이루어 줄 거예요. 당신의 마음은 이미 소원이 되어 밤하늘을 비추고 있어요. 루미는 반딧불이의 말에 눈을 크게 뜨며 새로운 깨달음을 얻었어요. 내 마음이 소원이 될 수 있다고? 내가 바라는 마음 자체가 빛이 될 수 있다고? 그날부터 루미는 별똥별을 셀 때마다 단순히 숫자를 세는 것을 넘어 자신의 작은 소원을 함께 담아 밤하늘로 보냈답니다.
세상 모든 소원들이 반드시 이루어지기를, 모든 이들이 행복하고 평화롭게 살아가기를. 루미의 따뜻한 마음이 담긴 별똥별들은 이전보다 훨씬 더 밝고 찬란하게 빛나며 넓은 밤하늘을 가로질렀어요. 별똥별의 빛은 사랑과 희망의 메시지를 담고 더욱 멀리 퍼져나갔죠. 그 후로 사람들은 루미 요정의 간절한 마음이 담긴 별똥별 덕분에 이전보다 훨씬 더 많은 소원을 이룰 수 있게 되었답니다. 병들었던 가족의 건강을 간절히 바랐던 어머니의 눈물 어린 소원, 꿈에 그리던 대학에 합격하길 빌었던 학생의 뜨거운 소원, 그리고 온 세상이 전쟁 없이 평화로워지기를 바랐던 작은 아이의 순수한 소원까지도 말이에요. 루미의 마음이 담긴 별똥별은 모든 이들에게 희망과 기적을 가져다 주었어요. 루미는 밤하늘에 가득한 별들과 자신의 마음이 담긴 별똥별들을 바라보며 조용히 미소 지었어요. 그 미소는 밤하늘의 별빛처럼 따뜻하고 아름다웠어요. 잘 자요, 모두. 당신의 마음속에 품고 있는 모든 소원이 반짝이는 별똥별처럼 아름답게 이루어지기를. 그리고 당신의 삶이 언제나 희망으로 가득 차기를. 루미의 속삭임은 밤바람을 타고 숲을 넘어 마을, 그리고 세상 곳곳으로 퍼져나가 모든 이들의 마음을 따뜻하게 위로해 주었답니다. 이제 숲속 요정들이 들려준 신비롭고 아름다운 밤하늘 이야기는 여기까지예요. 당신의 마음속에도 작은 별빛 하나가 스며들어 따뜻한 위로와 희망을 전해주었기를 바라요. 잠 못 드는 밤, 숲속 요정들이 들려준 잔잔한 이야기가 당신의 마음을 편안하게 감싸주어 깊은 잠으로 이끌어 주었기를. 세상의 모든 이야기는 결국 당신의 아름다운 꿈을 위한 소중한 선물과 같답니다. 숨을 깊게 들이쉬고 천천히 부드럽게 내쉬면서 오늘 밤만큼은 세상의 모든 걱정거리와 불안한 마음을 잠시 내려놓아 보세요. 당신의 몸과 마음이 편안하게 이불 위에 사뿐히 내려앉는 것을 느껴보세요. 오늘 하루 동안 쌓였던 모든 피로와 스트레스가 서서히 사라지고 있어요. 당신의 마음이 점점 가볍고 평화로워지는 것을 느껴보세요. 당신만의 평화로운 꿈의 세계로 천천히 떠나볼까요? 그곳엔 여전히 아름다운 이야기들이 당신을 조용히 기다리고 있을 거예요. 별빛 아래, 부드러운 바람 아래, 그리고 당신의 마음속 아주 깊고 고요한 곳에 편안한 밤 되세요. 부디 깊고 달콤한 꿈을 꾸기를. 잘 자요, 나의 사랑스러운 친구. 달의 정원사와 잊힌 시간. 아주 오랜 옛날 밤하늘 가장 높은 곳에 달의 정원이 있었어요. 그곳은 온통 은빛으로 반짝이는 신비로운 공간이었지요. 마치 누군가의 깊은 꿈이 현실이 된 듯 부드러운 달빛이 공기 중에 가득했어요. 이 정원은 세상의 모든 고요함과 평화를 품고 있는 듯 했습니다. 그리고 그 안에는 아주 특별한 정원사 한 분이 살았답니다. 이 정원사는 나이가 아주 많았지만 얼굴에는 항상 온화하고 자애로운 미소가 가득했지요. 그의 눈빛은 달빛처럼 깊고 따뜻했으며 그의 손길은 갓 피어난 꽃잎처럼 섬세했어요. 그의 이름은 루나였어요. 루나는 달빛처럼 고요하고 아름다운 이름이었죠. 그는 이 신비로운 정원의 모든 것을 사랑하고 보살폈습니다. 루나는 매일 밤 달의 정원을 거닐며 조용히 달꽃들을 돌봤어요. 달꽃들은 오직 달빛을 먹고 자라나는 신비로운 꽃들이었어요.
이 꽃들은 그 어떤 세상의 꽃들과도 달랐습니다. 하얗고 투명한 꽃잎은 바람이 불 때마다 은은하게 반짝였고 마치 수많은 작은 별들이 모여 피어난 듯한 아름다움을 자랑했어요. 그 향기는 세상 가장 깊은 꿈속으로까지 퍼져나갔답니다. 잠든 이들의 침실 문틈으로 창문 틈으로 스며들어 마음을 평화롭게 만들어 주었죠. 루나는 달꽃들에게 부드럽게 말을 걸기도 하고 살며시 쓰다듬으며 사랑을 전했어요. 달꽃들도 루나의 손길 아래서 더욱 환하게 피어났습니다. 루나가 하는 일은 이 달꽃들을 돌보는 것만이 아니었어요. 그의 임무 중 가장 중요하고 신성한 일은 바로 잊힌 시간을 보살피는 것이었죠. 잊힌 시간은 세상 사람들이 바쁜 일상 속에서 잠시 잊어버린 소중한 기억들이었어요. 이 기억들은 마치 밤하늘의 별처럼 수없이 많았지만 때로는 구름에 가려져 보이지 않게 되기도 했답니다. 누군가에게는 처음 만난 설렘의 순간, 잊을 수 없는 첫눈처럼 순수했던 감정들, 누군가에게는 따뜻한 위로의 말 한마디, 마음 깊이 새겨진 다정한 속삭임, 또 누군가에게는 어린 시절 꿈꾸었던 아름다운 꿈의 조각들이었지요. 이 소중하고 아련한 기억들은 달의 정원 구석구석에 작은 빗망울처럼 흩어져 있었답니다. 마치 보석처럼 반짝이며 각자의 이야기를 품고 있었어요. 루나는 매일 밤 그 빗망울들을 조심스럽고 정성스럽게 모아 달꽃들에게 뿌려주었어요. 마치 씨앗을 심듯 혹은 생명을 불어넣듯 그렇게 했죠. 그러면 달꽃들은 잊힌 기억의 양분을 받아 더욱 빛나고 아름답게 피어났습니다. 잊힌 기억들이 달꽃을 통해 다시 생명을 얻고 더욱 찬란하게 빛나는 순간이었어요. 루나는 이 과정을 통해 잊힌 기억들이 완전히 사라지지 않고 언젠가 다시 제자리를 찾을 수 있도록 돕는다고 믿었습니다. 어느 날 밤 정원에는 유난히 슬프고 아련한 빗망울들이 많이 모여들었어요. 평소보다 더 많은 빗망울들이 루나의 마음을 안타깝게 만들었죠. 작은 아이의 잃어버린 장난감에 대한 깊은 슬픔과 그리움, 소중했던 물건이 사라진 빈자리에 대한 아쉬움, 외로운 노인의 오래된 친구에 대한 사무치는 그리움과 함께 보낸 시간들에 대한 회상, 그리고 꿈을 잃어버린 청년의 희미한 열정, 한때 찬란했던 꿈이 현실의 벽에 부딪혀 빛을 잃어가는 아픔. 루나는 그 빗망울들을 보며 깊은 한숨을 쉬었어요. 그 한숨 속에는 세상의 모든 슬픔을 위로하려는 듯한 마음이 담겨 있었죠. 세상에는 잊히는 것들이 너무나 많구나. 그리고 그 잊힘 속에는 많은 아픔이 담겨 있구나. 그때 정원의 달빛이 더욱 강렬하고 따뜻하게 루나를 감쌌어요. 마치 하늘의 달님이 루나의 슬픔을 알아차리고 그에게 용기와 위로를 주는 것처럼요. 달빛은 루나의 마음을 어루만지듯 부드럽게 빛났습니다. 루나는 조심스럽고 숙련된 손길로 빗망울들을 한 곳에 모았어요. 마치 흩어진 보석들을 다시 한데 모으듯 그렇게 했죠. 그리고 가장 크고 아름답게 피어난 달꽃의 꽃잎에 그 모든 기억들을 살포시 아주 조심스럽게 올려놓았답니다. 달꽃은 루나의 따뜻한 마음을 아는 듯 더욱 환하게 빛났습니다. 그러자 정말 신기하고 아름다운 일이 벌어졌어요. 달꽃은 더욱 환하게 빛나기 시작했고 그 빛은 정원을 넘어서 서서히 아래 세상으로 퍼져나갔지요.
마치 은빛 실타래가 풀리듯 그 빛은 세상 곳곳에 스며들었습니다. 잠든 아이의 꿈속에는 잃어버렸던 소중한 장난감이 다시 나타나 아이의 품에 안겼고, 아이는 꿈속에서 행복한 미소를 지었어요. 외로운 노인의 기억 속에는 친구와의 즐거웠던 한때가 다시금 선명하게 되살아났고, 그의 눈가에는 따뜻한 눈물이 맺혔습니다. 꿈을 잃어가던 청년의 마음속에는 다시금 희미하지만 찬란한 희망의 불꽃이 피어났답니다. 그 불꽃은 청년의 마음을 따뜻하게 밝혀주었죠. 루나는 그 모습을 보며 만족스러운 미소를 지었어요. 그의 미소는 달빛처럼 잔잔하고 아름다웠습니다. 잊힌 시간은 사라지는 것이 아니라 잠시 쉬고 있을 뿐이란다. 그리고 누군가 그 시간을 기억하려 할 때 다시금 빛을 발하는 것이지. 루나는 오늘도 달의 정원을 거닐며 잊힌 시간들을 끊임없이 돌봐요. 그의 발걸음은 조용하고 신중하며 그의 손길은 언제나 다정합니다. 하얀 달꽃 향기는 세상 모든 이의 꿈속으로 스며들어 잠시 잊고 있던 소중한 기억들을 다시금 떠올리게 하죠. 그 향기는 마치 어릴 적 엄마의 자장가처럼 마음을 평화롭게 해줍니다. 달의 정원사는 조용히 아주 부드럽게 속삭였어요. 잘 자요. 이 고요한 밤에 당신의 모든 소중한 순간들이 빛나기를 잊지 마세요. 당신의 모든 순간은 그 자체로 소중한 보물이랍니다. 달빛 아래 루나와 달꽃들은 오늘도 조용히 하지만 찬란하게 빛나고 있답니다. 그 빛은 세상의 모든 어둠을 밝히고 모든 슬픔을 위로하는 듯 했습니다. 꿈을 심는 별빛 요정. 아주 먼 옛날 세상이 잠들고 밤하늘의 별들이 총총히 빛나면 그 반짝이는 별빛 사이로 작고 신비로운 요정들이 나타났어요. 이 요정들은 몸집은 작았지만 그들의 존재는 밤하늘만큼이나 거대하고 신비로웠습니다. 이 요정들은 손에 작은 반짝이 주머니를 들고 있었죠. 그 주머니 속에는 세상에서 가장 아름답고 고운 꿈의 씨앗들이 가득 들어 있었답니다. 이 씨앗들은 각기 다른 색깔과 향기를 가지고 있었으며 세상의 모든 희망과 기쁨을 담고 있는 듯 했어요. 이 요정들의 이름은 루미였어요. 루미는 빛이라는 의미를 가진 이름처럼 밤의 어둠 속에서 가장 밝게 빛나는 존재였죠. 루미는 매일 밤 하늘을 날아다니며 잠든 사람들의 머리맡에 꿈의 씨앗을 심어 주었지요. 그의 날갯짓은 마치 부드러운 바람처럼 조용하고 섬세했으며 그의 손길은 깃털처럼 가벼웠어요. 루미가 심는 꿈의 씨앗은 아주 특별했어요. 어떤 씨앗은 푸른 바다를 자유롭게 헤엄치는 상쾌한 꿈을 만들어 주었고, 잠에서 깨어나면 몸과 마음이 개운해지는 기분을 선물했어요. 어떤 씨앗은 드넓은 초원을 힘껏 달리는 자유로운 꿈을 선사하여 잠든 이에게 활력과 생기를 불어넣어 주었죠. 또 어떤 씨앗은 잊고 있던 사랑스러운 사람과의 재회 꿈을 통해 마음의 허전함을 채워주었고, 어떤 씨앗은 새로운 세상을 발견하는 흥미진진한 탐험의 꿈을 선물했어요. 루미는 각각의 사람들에게 가장 필요하고 소중한 꿈의 씨앗을 골라 조심스럽게 심어주었답니다. 그들의 마음속 깊은 곳에 닿을 수 있도록 말이죠. 씨앗이 심어지면 잠든 사람의 얼굴에는 잔잔한 미소가 번졌고 숨결은 더욱 고르게 이어졌어요. 평화로운 잠이 찾아오는 순간이었죠. 어느 날 밤이었어요.
루미는 평소처럼 하늘을 날아다녀가 한 아이의 방으로 날아갔어요. 아이는 침대에 누워 있었지만 얼굴에는 슬픔과 불안의 그림자가 가득했죠. 아이의 작은 어깨는 힘없이 축 처져 있었고 눈가에는 마르지 않은 눈물 자국이 선명했어요. 아이는 낮 동안 있었던 힘든 일 때문에 잠 못 이루고 있었어요. 아마도 친구와의 다툼이었거나 혹은 작은 실패 때문이었을 겁니다. 루미는 조심스럽게 아이의 머리맡으로 다가갔어요. 그의 작은 심장이 아이의 슬픔에 공감하는 듯 아파왔습니다. 이 아이에게는 어떤 꿈의 씨앗이 필요할까? 루미는 한참을 고민했어요. 아이에게 단순히 달콤하고 행복한 꿈을 꾸게 하는 것만으로는 충분하지 않다고 생각했죠. 아이에게는 상처받은 마음을 치유하고 다시 일어설 수 있는 용기, 그리고 내일은 더 나을 것이라는 희망이 필요했어요. 루미는 주머니 속 가장 깊은 곳에서 반짝이는 씨앗 하나를 꺼냈어요. 그 씨앗은 다른 어떤 씨앗들보다 더욱 영롱하게 빛나고 있었죠. 마치 작은 별 하나가 그의 손바닥에 내려앉은 듯한 모습이었어요. 그것은 바로 희망이라는 이름의 꿈의 씨앗이었답니다. 그 씨앗은 모든 어둠을 밝히고 모든 슬픔을 이겨낼 힘을 가지고 있었어요. 루미는 조심스럽게 아이의 심장 가까이에 씨앗을 심어 주었어요. 그의 손길은 너무나도 부드럽고 섬세하여 아이가 전혀 눈치채지 못할 정도였죠. 그러자 씨앗은 아이의 마음속에 따뜻한 빛을 퍼뜨리기 시작했어요. 그 빛은 아이의 슬픔을 서서히 녹여내고 마음을 따뜻하게 감싸 주었습니다. 아이는 잠결에 작게 흐느꼈지만 이내 평온한 표정으로 바뀌었죠. 아이의 꿈속에는 푸른 언덕 위에 피어난 무지개와 자신을 응원하는 수많은 별들이 나타났어요. 아이는 꿈속에서 그 무지개를 향해 힘껏 달려갔습니다. 다음 날 아침, 아이는 잠에서 깨어났을 때 전과는 완전히 다른 기분을 느꼈어요. 간밤에 꾸었던 꿈 덕분에 마음속에 따뜻한 용기가 샘솟았거든요. 아이의 얼굴에는 환한 미소가 피어났고 작은 두 손에는 다시 무언가를 해낼 수 있다는 굳은 의지가 생겨났답니다. 아이는 다시금 세상과 마주할 용기를 얻은 것이었죠. 루미는 멀리서 그 모습을 지켜보며 조용히 미소 지었어요. 그의 미소는 밤하늘의 별빛처럼 따뜻하고 아름다웠습니다. 별빛 요정은 오늘도 밤하늘을 날아다니며 잠든 이들의 마음에 꿈의 씨앗을 심어주고 있답니다. 그의 날갯짓은 오늘도 쉬지 않고 이어지고 있어요. 루미는 부드럽게 속삭였어요. 그의 목소리는 밤바람처럼 조용하고 달콤했습니다. 잘 자요. 당신의 꿈은 가장 아름다운 씨앗이 될 거예요. 그리고 그 씨앗은 언젠가 활짝 피어날 거예요. 별빛 요정의 손길 덕분에 세상은 오늘도 따뜻하고 희망찬 꿈으로 가득하답니다. 그의 마법은 오늘도 세상 모든 이들의 마음속에 평화와 안녕을 선물하고 있어요. 기억을 품은 안개 호수. 세상 가장 깊은 숲 속에 아무도 모르는 신비로운 호수가 있었어요. 이 호수는 지도에도 표시되어 있지 않았고 전설처럼 전해 내려오는 곳이었죠. 이 호수는 항상 옅은 안개로 뒤덮여 있었고 그 안개 속에는 세상 사람들의 기억들이 잠들어 있었답니다. 마치 살아있는 존재처럼 숨쉬는 듯한 안개였어요. 이 호수의 이름은 기억의 호수였어요. 이름만큼이나 신비롭고 아련한 분위기를 풍기는 곳이었죠. 밤이 되면
달빛이 호수 위에 부드럽게 비치면서 안개가 더욱 신비롭게 일렁였어요. 그 모습은 마치 꿈속의 한 장면 같았습니다. 이 호수에는 안개를 보살피는 아주 오래된 수호자가 있었어요. 수호자는 오랜 세월 동안 호수를 지켜왔으며 그의 존재는 호수 그 자체와도 같았습니다. 그는 언제나 조용하고 신중하게 기억들을 돌봤답니다. 그의 손길은 세상의 모든 기억을 소중히 다루는 듯 섬세했어요. 수호자가 하는 일은 기억의 안개가 너무 짙어지거나 너무 옅어지지 않도록 균형을 맞추는 것이었어요. 그 균형은 세상의 평화를 유지하는 데 매우 중요했죠. 기억의 안개가 너무 짙어지면 사람들은 과거의 슬픔이나 후회에 갇혀 현재를 제대로 볼 수 없게 되고 앞으로 나아갈 용기를 잃게 되었으니까요. 반대로 안개가 너무 옅어지면 소중한 추억들을 쉽게 잊어버리게 되고 과거의 교훈마저 잊은 채 똑같은 실수를 반복하게 될 위험이 있었답니다. 수호자는 매일 밤 호수 주변을 조용히 거닐며 안개 상태를 살폈어요. 그의 발걸음은 깃털처럼 가볍고 그의 시선은 호수의 가장 깊은 곳까지 꿰뚫어 보는 듯 했습니다. 때로는 잊힌 기억들을 끌어올려 빛나게 하고 그 빛으로 사람들의 마음을 따뜻하게 만들었죠. 때로는 너무 아픈 기억들을 부드럽게 감싸주어 그 상처가 치유될 시간을 주었습니다. 호수 위 안개는 마치 살아있는 생명처럼 숨쉬고 움직이며 세상의 모든 기쁨과 슬픔, 희망과 절망의 기억을 품고 있었답니다. 어느 날 밤 호수 위의 안개가 유난히 흐릿하고 약해졌어요. 평소보다 더 옅어진 안개는 수호자의 마음을 무겁게 만들었죠. 세상 사람들이 너무나 빠르게 변화하는 일상 속에서 소중한 기억들을 자꾸만 잊어버리고 있었던 것이었죠. 현대 사회의 빠른 흐름 속에서 사람들은 잠시 멈춰서서 과거를 돌아볼 여유조차 없었습니다. 오래된 약속들, 친구와의 우정, 어린 약속들, 따뜻했던 포옹들, 가족이나 연인과의 다정했던 순간들, 처음 느꼈던 기쁨의 순간들, 순수했던 어린 시절의 행복한 기억들, 이 모든 소중한 기억들이 희미해지고 있었어요. 마치 연기처럼 사라지는 듯 했죠. 수호자는 걱정스러운 얼굴로 호수를 바라봤어요. 그의 얼굴에는 깊은 고민과 안타까움이 서려 있었습니다. 이렇게 소중한 기억들이 사라진다면 세상은 너무나 차갑고 메마른 곳이 될 텐데 수호자의 마음은 무거웠습니다. 그때 호수 깊은 곳에서부터 은은하고 따뜻한 빛이 피어오르기 시작했어요. 그 빛은 마치 호수 자체의 의지가 표현된 듯 했습니다. 그것은 바로 호수가 스스로 기억들을 지키려는 강한 노력이자 세상을 향한 마지막 속삭임이었답니다. 수호자는 호수의 깊은 뜻을 알아차리고는 조심스럽게 아주 정중하게 물속으로 손을 담갔어요. 그의 손끝이 차가운 물결에 닿자마자 차가운 물결 속에서 따뜻한 기억의 빛들이 하나둘씩 솟아오르기 시작했죠. 마치 밤하늘의 별들이 수면 위로 떠오르는 듯한 장관이었습니다. 수호자는 그 빛들을 정성껏 모아 다시 안개 속에 불어넣었어요. 그의 손길은 마치 마법을 부리는 듯 신비로웠습니다. 희미해졌던 안개는 수호자의 손길과 호수의 빛 덕분에 다시금 짙어지고 그 안에서 잊혔던 기억들이 선명하게 되살아났답니다. 그 기억들은 더 이상 흐릿하지 않았어요.
어떤 기억은 달콤한 향기가 되어 숲을 가득 채웠고, 어떤 기억은 부드러운 자장가 같은 노래가 되어 세상으로 멀리 퍼져나갔어요. 잠든 사람들의 꿈속에는 잊고 있던 소중한 추억들이 다시 찾아왔고, 그들의 마음속에는 따뜻한 온기가 가득 채워졌죠. 사람들은 꿈속에서 위로와 평화를 얻었습니다. 수호자는 그 모습을 보며 환하게 미소를 지었어요. 그의 미소는 호수의 달빛처럼 잔잔하고 아름다웠습니다. 기억은 사라지는 것이 아니라 잠시 잠들어 있을 뿐이란다. 그리고 때가 되면 다시 깨어나 우리의 마음을 따뜻하게 비춰줄 거야. 수호자는 오늘도 기억의 호수에서 조용히 그리고 묵묵히 안개를 보살펴요. 그의 존재는 세상의 모든 기억을 지키는 든든한 파수꾼과도 같습니다. 안개 속에서 피어나는 기억의 빛들은 세상 모든 이의 꿈속으로 스며들어 소중한 추억들을 지켜주고 있답니다. 그 빛들은 마음속 가장 깊은 곳에 자리 잡아 언제든 다시 꺼내 볼 수 있는 아름다운 보물이 됩니다. 수호자는 부드럽게 속삭였어요. 그의 목소리는 안개처럼 잔잔하고 호수처럼 깊었습니다. 잘 자요. 이 고요한 밤에 당신의 모든 기억은 가장 아름다운 보물이랍니다. 그 보물들을 소중히 간직하세요. 기억을 품은 안개 호수는 오늘도 세상의 모든 소중한 순간들을 잊히지 않도록 지켜주고 있답니다. 그 신비로운 호수는 영원히 그 자리에 머무르며 세상의 모든 기억을 품고 빛날 것입니다. 오늘도 고요한 이야기 속을 함께 걸어주셔서 감사합니다. 이야기들이 당신의 마음에 조용한 숨결처럼 닿기를 바라요. 이제 모든 장면이 천천히 사라지고 남은 건 부드러운 어둠과 깊은 고요뿐입니다. 생각은 잠시 접어두고 몸의 무게를 이불 위에 살며시 내려놓아 보세요. 오늘 하루의 피로가 서서히 사라지고 있어요. 숨을 깊게 들이마시고 천천히 내쉬면서 당신만의 평화로운 꿈의 세계로 떠나볼까요? 그곳엔 여전히 이야기들이 조용히 기다리고 있을 거예요. 잘 자요.